So let's taste the ozobo again. I'm looking for the ozobo tenor. 자, 이렇게 모아가고 있어요. 그래서 여러분들이 그때 만들어 놓은 거를 Let's see 완료단 만들어 놓은 거를 봅시다. 이건 누가 만들었나요? 영원히 변치 않는 움직이는 Andrew's track 만들었죠. 자, 그 다음 This is one. 이건 누가 만들었나요? Who make this? 6반이에요. Another class. 뭘 만들었을까? 이 친구는 고스트를 만들었어요. 고스트. 그 다음 이건 누가 만들었어요? This is Destiny. 왜 작품이 Destiny예요? This one is This represents the sad story in Korea student. 한국의 그 학생들을 표현했어요. Elementary school, middle school, high school. 이렇게 애들처럼 계속하죠. When they graduate, they go out freely. 자유롭게 가는 거죠. 그걸 표현했대요. 그게 운명이래요. 그래서 이렇게 여러분들이 표현을 할 수도 있습니다. 자, 그 다음 이거는 뭘까요? What's this? Yeah, break heart. 그 다음 이거는 What's this? 세월 디자스티. 쉽 세월? 자, 이거를 기억하려고 만들었대요. 이제 여러분들이 만든 거가 나오기 시작합니다. 이거. 이제 그게 이렇게 개발이 됐대요. 방향 전환 되나요? 방향 전환 되죠. 이거는 세 개를 만들었어요. 세 개를 붙였어요. 성공할 수 있을까? 이거 다 수현이가 시작한 거예요? 그렇죠. 한 명이서 시작하니까 한 명이 시작하니까 여러 사람들이 만들고 있어요. 자, this one is. 이렇게 가죠. Develop the prototype. 자, 이거를 그러면 계속 무한궤도로 돌겠죠. 그래서 쌤이 세계평화를 위해 세계 만드세요라고 했더니 아까 그걸 만들었는데 어떻게 된가? 그럼 이걸 되게 하면 어떻게 할 수 있을까? It doesn't work. 동그랗게 해야 될까요? 아니면 겉에가 너무 두꺼워서일 수도 있겠죠. 아니면 얘가 선을 제대로 인식을 못해서 그럴 수도 있고. 자, 그런 식으로 해서 페이스북 라이브를 했어요. 자, 오조봇을 한 개씩 가져갑니다. 지금 여러분이 할 거는 이제 자유롭게 이제 만들면 됩니다. 있다. I put it on Ozobot in this box. Ozobot을 이 반찬 박스에다 넣어가지고 학생들이 관리를 하고 있습니다. I attached the sticker, the school name. You want? 시작. 하고 싶은 활동을 마음대로 하세요. 저번에 여러분의 오조봇의 기본 개념을 알았으니까 하고 싶은 활동을 마음대로 하면 됩니다. 0점 조절 어떻게 할까? 그렇지. 한쪽에다 검정색을 그려가지고 만들면 되겠죠. 오조봇 책이 필요해요? 네. 저번에 워크북 위치 있는 어린이, 아는 어린이. 가서 오조봇 책 몇 개 필요해요? 그러면 한 10개 가져오세요. 내 마음의 문을 10개. 노래 틀어주세요. 노래를 듣고 싶나요? 네. What does it look like? What does it look like? 고생이 많구만. 네,
Now I show you my workbook to you. Daniel. Ah. 완전 이거 영재서도 하죠? 어, 영재 때도 했어요. 한 권만 줘보세요. 홍콩 문에게 보여드리게. This is my workbook. This means Ojobot with workbook. 아, 예, 안녕하세요. 어, 홍콩 분이 Kendra. What is Kendra? 어, 분이 이거에 관심이 있어서 어, 말씀을 드리고 있습니다. I divided 12 division. This workbook made original made for kindergarten. So the first chapter is calculate and just line, draw line and turn on, turn right, turn off. And shows the line. This activity is for my friend's Ozobot's name is they write their name, their Ozobot name. Because for young students, they, I think they need to familiar with their Ozobot. And this chapter is for when they run calculate in kindergarten in there after their they go in their house they test it, living room, room, bathroom, kitchen. And this one is second one. I think this part is very unique part. Can you check? They fill the Ozobot visual coding. And the second one is for spring. We have a lot of flower in the spring time. They shows the Ozobot and the Ozobot shows their color. This is rainbow. The Ozobot goes by rain and shows the color. This one is they make a rain. But my student could not make a line because 이거 설명하고 because they this book for all student 900 student so they cannot draw but they can draw their own sketchbook. And this is for home. In their home, they show the Ozobot how can they run, how can Ozobot show their color. Lesson 3, chapter 3 for the random choice. They put down the Ozobot, goes in, and the right, left. And this part is, I think, a unique part. For kindergarten users, they chose right hand, left hand, because they learn about their body. So, five times they go the one, two, and they check and point the sticker like that. In this activity, they could learn about Ozobot choice randomly. And
And 아 지금 홍콩의 분에게 제가 오조버 지금 워크북을 소개하고 있습니다. And in this part 4, they start and they attach their own picture. 사진 picture. In 30 seconds, the observer goes around their shoulder, leg, arm, hand. So they could learn about their body with observer. This one is observer random game. This start. And the observer goes randomly. This says, speak out 탕수육. 탕수육 means, 중국말로 탕수육, 아니, 영어로 탕수육을 뭐라고 해야 되지? Folk fried, a kind of food, famous food, Chinese food. So when observer goes in, they speak out 탕수육, 탕수육, very loudly. And stand, and write their name with hip. This one is rabbit hop twice. This one is clap three times. Interim one is even sixth grader love this activity. And this made for play with their family. They make their own 벌칙이 영어로 뭐라 하지? 중국어가 필요해요? 중국어가 필요해요. 중국어 조금 할 수 있어요? 벌칙을 뭐라고 하죠? They make their own penalty. 중국어 어떻게 하지? 스쿼시 닦게? 그건 일본이지. 여우 메이오 그런가? 지금 메이오 없다는 거. 중국어 지금 만세님 연습하고 있는데. 많이 연습하고 있어요. This one is random. Bubble 이걸 뭐라고 하지? 어저 버버. We send 어저 버버. 여기다 어저 버버 놔둬 볼래요? 이거 이렇게 만들었는데요. 오, 왜 이렇게 만든 거야? 그냥 아까 그것처럼 뮤직 선. 오. 오 can you see? Oh my god! 천재 나와. Oh my god! 이렇게 앞으로 말도 안 돼. 우와. 이렇게 하면 앞으로만 가. Oh my gosh! 와 천재 와. 와. 뭐가 Genius. 이러면 이제 오저봇이 계속 갈 때는데 어디 어떻게 하는 거야? 설명해 주세요. Please teach me. 검정색으로 해서. 검정색으로. 계속 검정색만 보게 해가지고 계속 가죠. He attached the 검정이 뭐지? Black mark before the sensor. So the observer goes strict permanently. Oh my god! 와 천재다. I can believe it. 어? 여기에 잠깐만 잡아줄래요? 와우 말도 안 돼. 멋지네. 이거 입안 왜 그래? 천재들만 다 모여 있는 것 같아. 이건 뭐예요? 네? 이거. 여기서 선을 무시하고 직진을 하면은 그냥 이로 쭉 가는데 여기서 하면은 막 이상한 게 돌아요. 왜 돌아요? 모르겠어요. 에러인 것 같아요. 혹시 그 코드가 여기 코드에 있어요? 아니요. 여기 코드에 없었어요? 네. 그러면 이거 선 무시하고 직진인데 이상해요. 왜 그럴까? 여기서 안에서 이 코드라는 말은 이 코드가 없다는 말인데. 왜요? 오저버스 코드가 안 돼 있다고. 근데 왜 돌아요? 돌게 명령이 돼 있습니다. 오저버스 그걸 찾는 거예요. 창의적이군요. 와, 말도 안 돼. Okay. Wow. Amazing. Amazing. So this thing is we call it observable. 왜 이게 그거가 안 맞지? 초점이. 창의적인 것 같아. 초점이 안 맞지? 이제 막 확인. 오저번 한 개만.
So, 어저번 거울 어 왜 안 가? 어 거울 스프레이 어 뭐 계속 가는데? 영점 조절 안 돼 있어요. 영점 조절 안 돼 있어요? 어 영점 조절 해보세요. 안녕하세요. 엄청난 걸 또 학생이 개발을 해가지고 이제 손 없이도 가는 오저버신 것 같아요. 대박이었어요. 와. 아 지금 홍콩 분에게 이거 설명해가지고 있습니다. Audible start here and randomly. 오 처음 봤어. Randomly 0점 했어요? 네 했어요. 어. The Audible when they Audible arrived the home they said 다다이마 아니 뭐라고 하지? 다녀왔습니다를 I'm home. I'm home. Okay. 옆에 친구 주세요. Next one is for safety place, danger place. 아무거나 해도 돼요. 그걸로 하면 그냥 쭉 그으면 그게 바로 선이 돼요. 그렇죠. 그렇죠. 보드 마카? 네. 샘이 갖고 있지 않을까? 샘은 없어요. 고생이 많구만. 뒤져볼까요? 어, 한번 뒤져볼게요. Okay, start here. Where is it? Oh, start here. And the, when they feel their school is safe, they draw a line with green. When they feel school is dangerous, they draw a line red. So when they complete their whole workbook, the observer goes around. And the Ojoba shows the green light. And the green light. This one is the library in Korean. 아, 다다이마, 감사합니다. 지금 중국어와 영어, 중국어와 일본어를 배우고 있어서. 뭘 잘 들렸어요? 네? 직전이라고 써져 있어요. 오, 선을 무시하고 직전이 있어. 어. 와, 대단하다. 그러네. 지금 85쪽에 some student point the error parts. 선을 무시하고 직진인데 직전이라고 돼 있다고. 네, 오, 고맙습니다. 터보랑 이거랑 똑같아요. 어, 터보랑 똑같아요. 어디랑 똑같아? 이거랑 이거랑. 터보랑 선을 무시하고 직전. 그럼 뭐가 터보야? 네? 얘요. 얘가 터보야? 네, 그러면 얘가 지금 잘못된 거네. 오케이. 어. 반영해서 바꾸도록 하겠습니다. This chapter is for learn about the facility, the public facility in the village. So they go start. Oh, I'm sorry, I could not understand. 중국어 할 수 아는 어린이. 이거 읽을 수 있겠어요? 뭘요? 에이, 이걸 어떻게 읽어요? 저희 아빠 need the thing the. Need a thing the how 모르겠는데 전더마 아니야? 전더마 아닌가? 진짜야? Really? 그거 아니야? Could you write in English? 어 나 이거 하나 Please 알아? 아니 몰라 어 아 저 하나도 그다음 말할 줄밖에 몰라 이거 누구 거예요? 이 어저버? 아까 그것 좀 보여줄래요? 자율주행 오조봇 여기 어, 어. 회원님 이거 봐보세요. 이거 대박이죠. 지금 검정색을 여기다 붙였어요. 그래서 재원이가 했어요. 이래가지고 이제 검정색을 붙일 수도 있고 파란색으로 빨간색을 붙이면 빨간색으로 가겠는데? 오오 그래서 빨간색으로 붙여서 지금 오조봇이 선을 있어야만 가는 건데 이대로 놨으면 선을 없어도 계속 가는 거예요. 그러면 이걸 어떻게 개발할 수 있을까? 이래가지고 얼마나 갈 수 있는지 봐볼까? 이건 좀 말도 안 돼. 그러면 흰색 선에서 선이 없어도 가는 거지. 어? 말도 안 돼. 말도 안 돼. 우와. 우와 말도 안 돼. 말도 안 돼. 어, he attached the, they attached the black and red. They attached the color. So
Audible calls without any kinds of rhyme. 이거 인식 좀 하고요. So genius. 전 무시해요. 이렇게 생겼어요. 끝에가 봐보자. 잠깐만 끝에가. 뒤에 봐보자. 어 이렇게 생겼어? 그러면 어떻게 붙였어? 이렇게 해가지고 아 그냥 선을 붙이기만 하면 되는 거야? 와 잠깐만 이거 붙이는 거 좀 찍어볼까요? 아니 아니 어, 왜 안 돼? 안 되는 이유를 찾아봐야 되겠다. 왜 안 될까? 어 그 이유를 찾아보세요. 말도 안 돼. 얘들 엄청나. The students are genius. So for originally we when they 선생님 빨리 안 가? 응? 돌기만 해요. 왜 웃어요? Why you laugh? 어, 오케이. Originally when they study about they learn about like code, but this workbook start from chapter 5, not the first time. Because I concentrate the visual coding. So for they could run about accelerate and slow faster slow 달팽이를 swallow 달팽이를 뭐라고 해요? snail 이거 And then goes the coming next chapter. They learn about the. 나중에 보겠죠 유튜브에 올리면. They learn about their all of chord like this. When you have any questions, I show you. Please write. In English. 아, 지금 I learn about the 아, 예, 고맙습니다. 어, 모르는 건데 선을 무시하고 직전. 그다음에 터보 명령하고 여기 터보 명령하고 요거랑 지금 똑같다라고 하는 이야기가 왔습니다. 예. 학생들의 능력이 대단합니다. 이 학생들이 저번 주에 세계 최초로 그걸 발견한 학생들이라서 세계 최초였어요. 세미 찾을 때에는. 그 다음에 아까 그것도 세계 최초인데? 자율주행. 자 이제 어떤 걸 만든지 Let's show us. Let's come. Let's go. What day? Make it. 와 이게 무슨 효과가 있어요? 몰라 그냥 해봤어요. 오케이. 세월호예요? 아니요. 뭐예요? What's this? 그냥 just because? Very good. Excellent. What's this? This is hair and the dog. 어? 뭐들 잘 찍으면 잘요? 여기 밑에 코드를 잘. 아, 이거 저 작은 버전을 발견했네. 그럼 센서의 위치를 정확하게 파악했네. 맞습니다. 어, 그러면 여기만 막아도 when they block only this part. The observer goes. 아 왜 초점이 안 맞아? 너 오리 만들었어. The observer goes. 오리 만들었어. 오리 만들었어. Without line. 오리 만들었어. 와. 말도 안 돼. 어? 제게 너무 비정상적으로. 어 비정상적으로 했기 때문에 그러겠죠. 이게 yes. 그 테이프로 붙였잖아요. 근데 여기 안에. Please explain in English. 어. It's like a tape. Yes. 그래가지고 This is a light sensor. Yes. Light sensor. 아 반사를 뭐라고 하죠? 몰라요. Mirror. 반사는. 아무튼 이렇게 해가지고 빛을 내는 센서가 있는데 얘가 반사를 시키잖아요. 빛을. 어, 그렇지. 그래서 인식을 못해요. 왜 인식을 못해? 아, 이 테이프 때문에. 네, 반사를. Because of the tape, shows out. Right extraordinarily. 네. 그래서 어떻게 이 테이블 그거 할 수 있냐고. 그건 친구의 과제지. 샘의 과제는 아니지. It's your problem. 어떻게 해결했어요? 네임펜을 위에다가. 오. And you fixed out the right pen again. 네. 오.
그 다음에 인식했어요? 네. 오, 멋지구나. 와. 고, 웰 던. 잘했습니다. 5다리 타기. 5다리 타기는 안 되겠니? 네, 안 돼요. 6다리 타기는? 안 돼요. 고생이 많구만. 우와, 우와, amazing. 우와, 이걸 뭐, 이름이 뭐예요? What's this name? 몰라요, 그냥. 둘이 같이 가니까. 우와. 둘이 같이 가니까 둘 다 가갖고. 해보면. 뭐라고 할 수 있을까? 이것의 네임은? 이름은? 그냥 배놀이 하는 거 같아. 어? 배놀이 하는 거 같아. 세 명이 갈 수도 있겠네. 할 수는 있는데. 와, 이걸 간다, 뭐라고 간다, 해야 되지? 막, 본인은 이런 식으로 그냥 막 가요. 와, 막 가는 오저버? 간다. 와, 같이 사는 세계네? 근데 이게 혼자 했을 때 뭐 그냥 계속 방금은 이제 혼자 보냈을 때 이게 여기서 계속 그냥 배놀이 하는 것처럼 계속 돌아가요. 아, 맞아, 여기 직진해요. 이게 미정 탈출은 너무 빠른데요? 그러면 빠르기를 명령을 시켜놓고 그거를 붙이면은 엄청 빠르게 돼. 근데 왜 이렇게 얘 이래? 뭘 붙인 거야? 아, 그냥인데요. 아, 그냥 했어? 그냥 빠른데요. 어, 빠르기를 한번 명령을 해놔서 그런가 봐요. 뭐 만들고 있어? 어. 왜, 왜? Why are you fighting? 빠르게 잘해요. 골뱅이 맞으면. 어떻게 빠르게 해요? 아, 저 유튜브에요. 어. 코드를 붙이면 되죠? 아, 맞다. 거기서 한번 인식하면 되죠? 저 지금 이상한 짓 하고 있어요. 그렇죠. 뭐 만들고 있어요? 네? 어. 어, 지금 코드가 4개가 있잖아요. 어. 다 만들진 않았는데. 어. 생각하는 게 중요해요. 어차피 생각은 구현하면 되는 거고. 일단 타볼레요. 패스터. 오. 지그재그를 표현했구나. 네, 요 차원에서 지그재그. 유턴을 한 다음에 어, 유턴 앤더 길 무조건 직진. 아. Goes without line. 어, 쿨. 그래 가지고. 근데 이걸 뭘 표현한 거예요? 네? 뭘 표현한 거예요? 무제한이요. 무제한. 아. 어. Unlimited line을 표현했구나. Very good. 머리 아파요. 어, 이제 다시 또 만들고 있어? 네. 오, 멋지다. 저 재훈이도 만들고 있습니다. 오, 멋지다. 지금 개발하고 있는 거야? 네, 여기 코드 넣어가지고. 어, 코드를 어떻게 넣었어? 네. You insert a code in Otherbot? 예. 어. 우와. 근데 인식했어? 인식은 이제 바로 잘 색칠해서 저도 잘 맞추면 될 거. 근데 I have a question because 오저봇 아이네 5mm였잖아. 근데 야. 이것도 인식할까? 조그만 것도? 야, 이게 야. 제일 봐서 5mm잖아. 어, 성공해 보세요. 야, 재훈아. 계속 유턴하는 거 있잖아. 그것만 쓰면 되는 거야. 어, thank you. 머리에다 쓰면 돼요? 얘네는 다. 어? 아, 어, 이거는 4어덜트 오저봇? 19금 오저봇이죠? 고생이 많구만. Because of their 6th grade name concerning about the adult things. 와, wow, what's this? 뭐예요? 5다리 타기. 어, random game? 예. Yeah. 근데 문제가 있잖아. 여기가 4다리를 타는데 뒤로 갈 수도 있잖아. 네, 뒤로 갈 수도 있는데. 다시 해. 아, 다시 하는 거야. 어, 누구예요? 고생이 많구만. 코드 인식을 못하는 게 못하면 0점 조절을 다시 해보세요. 코드를 인식하세요. 0점 조절을 다시 하세요. 그냥만 읽어요. 0점 조절을 다시 하세요. 찾아서. 왜냐면 이 빛이 다를 수가 있어서. What's this? 고생이 많구만. 아프지 마요. 아프지 마요. 오리가 재밌어요? Are you fun in this dog? Yeah, it's a dog. 뭐가 재밌어요? Yes. 일로와. 네. 들어와. 플레이잡기. 어, 체이스 게임이 재밌어요? Yeah. 아, 감사합니다. 숨은 그립과 글자. 예. 실제로 아이들의 상상력을 무한히 표현할 수 있고 작아서 아이들이 뭐라고 해야 되나? 작아서 아이들이 쉽게 접근할 수 있을 것 같습니다. 그래서 2014년부터 세계적으로 계속 그 쓰고 있고요. 홍콩의 어느 학교에서는 이거 오저봇 데이를 만든다라고 해서 지금 여러 정보들을 말씀드리고 있는 상황입니다. 중국어를 더 공부를 해야 되겠네요.
그럼. 왜 실패를 할까? 그러게요. 아니 할까요? 흰색을 보세요. Wait for the right, white. 할 수 있어. 뭐야? You can do. 통과. 남자 통과. 아, 할 수 있어. 이게 시간 싸움이라 흰색을 딱 보면 손을 띄어. 그 다음 넣으세요. 손 띄어. 그렇지. Well done. Good job. Yeah. Very good. 누굴 거야? What's this? 뭐예요? 그냥 just 지렁이 Earth warm. Oh, okay. Good Earth warm. 근데 왜 지렁이가 검정색이에요? 아니 지렁이 창의력이 없어서. 아 창의력이 검정색일 수도 있지. 아, 와 멋지다. 뭘 붙인 거예요? 이거 빨리 붙였는데 이상하게 됐어. 빨리를 지금 문제가 있어요. 왜냐면 5조 코드에서 보면 이런 식으로 네. 지금 5mm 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 얘가 지나가면서 인식을 하잖아. 근데 얘를 지나가면서 인식을 하면 선을 뭐 빼든지 그렇게 해야 되는데 이런 식으로는 가능은 하는데 한색으로는 그러면 요걸 어떻게 구현할 수 있을까? 생각을 좀 해볼 수 있겠죠. 이거 누르고 난 이제 계속 빠르다. 맞아요. 빠르게 명령하면 계속 빨라요. 꺼질 때까지. 무한회로요. 무한의 궤도를 설마 신해철인가 이승철의 무한궤도야? 그런 노래가 있었어요. 그대에게? 뭐지? 그대에게도 있었고. 숨가쁘게 지나오는 뭐 0.2도 네 오늘 뭐 그런 노래네. 아니 그 노래를 알아요? 오 멋진데? 이거 다 보여. 너보다 빨라. 그래서 진짜 무한궤도를 한다고? 네. Goes faster and zigzag U-turn. 오. 왜 안 될까? 뭐지? 나 된다. 뭐지? 좀 더 연습해 보세요. 아니면 여기에 있는 비디 친구가 아까 여기서 테스팅하는 비디하고 다를 수도 있어요. 네. 내 건 되는데. 자 이제 3분 남았으니까 3분 동안 여러분들이 하고 싶은 더 활동을 해보도록 합시다. 아 함께 해주셔서 고맙습니다. 질문이 계시면 학생들과 바로 테스팅한 거를 이야기하도록 하겠습니다. 오 거기는 오조봇 그걸 만들었네. 오조봇에 오조봇 온 오조봇 온 오조봇 가능해? 우와 쓰리 오조봇 말도 안 돼. 아 무거워. 아 이거를 하나 더 올리세요. 그러면 가능하겠어. 내가 잡은 거야. 빰빰빰빰빰. 그거 하나도 없어요? 요 동그라미 하나도 없어요? 아 반지를 올리면 되겠구나. 반지하에서 반지하를 살 수 있나? 이거 아래 오져보시 있어? 네. 말도 안 돼. 이거 움직여? 움직여? 이거 와야지. 아, 꺼져서 저 눈이 키워. Chinese, how? 진 라오스 닌시 중국어 런마 오저버는 생년필 yes 오저버 could 가자. 오저버지 무서워서 못 움직여. 오 움직인다. Could get all kinds of color, even clothes. 뭐해? Even clothes. 그거 제 거예요. 오저버 even clothes. 카드 all kinds of color. 또 노란색. 야 그 내 거야. 오저버. 어디 갔는데? 아 내 거야. 넝. 칸 나 안 가져왔어. 색을 뭐라 컬러 닌 푸시 시 헌 하오 아 sorry I not good at Chinese. 아 저도 어저버 관심 있습니다. 아니 한국 사람인 것 같은데? 맞잖아요. 한국 사람 나는 중국 사람인 줄 알았어. 저 만약에 중국 사람이었어 타이완 넘어오려고 했어. 오저 네. 아, 한국말 우와 대박이다. 얘가 뭐야 저거? 오저봇 아래 위에. 오저봇 아래 저 뭐야? 오저봇 아래 설치하고. 오케이 자 쉬는 시간에 더 열심히 해요. 쉬는 시간에 더 가지고 놀다가 네. 반장이 모아서 가져올 수 있도록 하세요. 반지. 이거 뭐예요?
이것 좀 보여주세요. 이거 뭐예요? 블로그. 아, 블로그를 이렇게 끼워져. 만들었구나. 끼워져, 블로그에? 아니, 그러니까 딱 끼워지는 잠깐만, 이거 좀 찍어요. 올려줘. 와, 샵블로그로 이걸 만들었구나. 대단하다. 오조버 색연필 연습, 예. 모든 색이 다 됩니다. 옷도 되고요. 어, 풀도 됩니다. 색이 있는 건 다 돼요. 어, 됐어요. 자, 이따가 반장이 오조버 다 챙겨서 갖고 오세요. 반장이라니. 반장의 숙명. 그럼 된장이 챙겨올래요? 일단은 친구 머릿속으로 이 코드가 된다라고 하면 되는 거예요. 유턴이요. 뭐지? 지금까지 잘했는데? 여기 아까 여기서 테스트했어요? 네. 오, 이거 왜 손 무시하고 오른쪽이야? 네. 오케이. 갑자기 하고 싶은 게 생겼어요. 뭘 하고 싶어요? 이거 조금 이런 거 있잖아요. 두께 있는 거 한 번에 그래도 길이가 이만하잖아요. 자, 다시 설명해 주세요. 화자랑 도화지죠. 거기 원래 적응한 요만한 길이가 그렇지. 거기에서 검은색 선을 이렇게 조금씩 앞에 부분 이렇게 하면 좋을 것 같아요. 그렇지. 하더라고. 오, 멋지다. 자, 이따가 오저버 반장이 챙겨올 수 있도록 하고. 자. This situation typical Korean elementary school. 예, 방송을 종료합니다. 고맙습니다. 옷부터 챙겨야지.